อาตมาก็มีเรื่องสุดสะเทือนใจอยู่เรื่องหนึ่งมาเว้าสู่ญาติโยมฟัง เมื่อหลายปีก่อน ทางวัดสิก่อสร้างกำแพง พุ้นละ อยู่ทางอีสานเหนือพุ้นละ อาตมาก็โพสต์เฟซบุ๊กออกไปหาเจ้าภาพ ที่มันขาดอีกแปดซ่อง มีโยมคนหนึ่งเพิ่นทักมาหาอาตมา เพิ่นว่าเพิ่นอยากขอร่วมเป็นเจ้าภาพกำแพงหนึ่งซ่อง ในราคา 5,000 บาท แต่ว่าเพิ่นโอนมา 6,000 อีก 1,000 ถวายอาตมาเป็นการส่วนตัว เมื่อเพิ่นโอนมาแล้ว อาตมาก็เอาเงิน 5,000 นี่ ไปให้พ่อใหญ่ทายก ฮู้เทิงฮู้จักว่าพ่อใหญ่ทายกกับอาตมานี่บ่ถืกกัน กินแหนงแคงใจกัน เว้าง่ายๆ ซะ เพราะว่าสมัยตะกี้ต่างฝ่ายก็ต่างแฮงคือกันนั่นล่ะ โทษไผบ่ได้ดอก อาตมามอบเงินให้ลาวแล้ว อาตมาก็หนีไปเที่ยว โดนเติบเด้ กลับคืนมา มาหาไล่เบิ่งซ่องกำแพง ที่โยมคนนั้นส่งเงินมาเป็นเจ้าภาพ กลับบ่มีรายชื่อเลย จักรายชื่อ ก็เลยไปทวงไปถามกับทายก พ่อใหญ่ทายกเว้าจั่งใดฮู้จักบ่ ก็มันมีเจ้าภาพเบิดแล้ว สิให้ข้อยเฮ็ดจั่งใด เอ้า เจ้าคือว่าเหลือแปด มันคือสิเบิดเจ้าภาพไวแท้ บ่ปาก บ่มีคำอธิบาย หลังจากนั้นมาก็ไปเว้าพื้นอาตมาเด้บัดทีนี้ ว่าอาตมาเรื่องมาก สารพัด แนวคนบ่ถืกกันเนาะ แล้วมีมื้อหนึ่งลูกสาวของโยม ที่โอนเงินมาให้อาตมา เพิ่นทักมาหา เพิ่นว่าเพิ่นอยากเบิ่งซ่องกำแพงที่แม่ของเพิ่นนี่ร่วมบริจาคไป ว่ามีรายชื่อบ่ อาตมาก็ตอบความจริงกับลาว โทรไปเด้ โทรไปทางเฟซเลยว่า มีปัญหานิดหน่อยโยม อาตมากับทายกบ่เข้ากัน อาตมาคิดว่าเพิ่นสิกลั่นแกล้งนั่นล่ะ บ่ให้มีรายชื่อ แต่ว่าโยมที่ทำบุญมาแล้ว โยมอย่าเสียใจเด้อ โยมได้อยู่แล้ว เงินที่ว่าสิสร้างกำแพงเพิ่นเอาไปไว้กองกลางแล้ว อาตมาก็เฮ็ดหยังบ่ได้ พะนะว่า แต่ว่าลูกสาวของโยมที่โอนเงินมา เพิ่นก็เว้ากับอาตมาเด้ ว่าแม่ป่วย อีกบ่กี่มื้อเพิ่นก็ไปแล้ว อยากให้แม่นี่ได้เห็นกำแพงที่เพิ่นร่วมสร้างเป็นครั้งสุดท้าย จั่งซั้นให้หลวงพี่นี่ถ่ายรูปกำแพงมาให้หนูได้บ่ หนูพอสิตัดต่อชื่อลงได้อยู่ พะนะว่า อาตมาก็เลยไปถ่ายรูปกำแพงมา ส่งไปให้ลาว ให้ลาวตัดต่อเป็นชื่อแม่กับครอบครัว หลายมื้อต่อมาลาวก็ทักมาบอกว่า แม่เพิ่นได้เสียชีวิตไปแล้ว เพิ่นมีความสุขที่ได้ร่วมสร้างกำแพงกับหลวงพี่ โยมเข้าใจหลวงพี่เด้อ หลวงพี่อย่าคิดหลาย พะนะว่า ทั้งๆ ที่ว่าทางพุ้นน่าสิคิดหลาย แต่ว่าเพิ่นกลับให้กำลังใจอาตมา หลังจากนั้นมาอาตมาก็บ่กลับไปเหยียบวัดนั้นอีกเลย จนจวบเท่าปัจจุบัน